정말 정말 유명한 마덜고스 라임 중에 Row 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 Your Boat 라는 노래가 있어요 우리 먼저 한번 어떤 노래인지 불러볼게요 자 이 노래 들어보시면 어떤 노래 생각나시나요? 혹시 어린 시절에 리리리자로 끝나는 말은 이 노래 생각나시나요? 개나리, 보따리, 항아리 어쩌고 저쩌고 저쩌고 저도 어릴 때 이런 노래 불러봤던 것 같은데요 요즘에는 코로나 때문에 어린 아이들을 두신 어머님들이 문화센터에 많이 가지는 못하시겠지만 문화센터에서도 뭔가 영어 동요 배경으로 하는 활동에서 많이 나오는 노래이기도 하고요 아이들 영어 그림책 같은 거 보여주실 때도 많이 나오는 노래라서 오늘은 한번 선곡해 봤는데요 자 먼저 가사 함께 저랑 천천히 읽어 보실게요 Row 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 Your Boat Row가 뭐죠? Row는 노를 젓는 져라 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 라는 뜻을 가지고 있어요 젓다 젓다 라는 뜻인데 이게 지금 주어가 없이 동사가 앞에 나오니까 약간 명령어 같은 Row Your Boat 라는 문장에서 Row Row Row를 이제 반복하고 있죠 노를 져라 Row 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 Your Boat Gently Down The Stream Your Boat를 Row 하는데 Gently하게 그냥 부드럽게 저어봐 Down The Stream Down The Stream Stream 이라는 단어는 뭐 신의 개울 이런 뜻을 가지고 있죠 그래서 아마 이런 개울을 따라서 노를 저으면서 지금 배를 타고 내려가고 있는 아주 평화로운 장면이라고 생각하시면 돼요 그 다음 단어는 Merrily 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 그러니까 음표로 나뉘어질 때는 하나의 단어라면 중간에 하이픈으로 연결을 해서 이게 하나의 단어임을 뜻하는 거예요 그래서 단어 자체가 하이픈이 중간에 있는 게 아니라 하이픈으로 연결되면서 음표에 이렇게 배치가 된 단어들은 이렇게 하나의 단어다 쭉 붙어있는 단어라고 생각하시면 되거든요 Life is but a dream 딱 보시면 아 이거 대충 뭐 아 라이프 인생은 꿈이야 이런 문장인 것 같으시죠 근데 여기 중간에 but but이 왜 들어있죠 but은 때로는 only라는 뜻으로도 사용이 돼요 그래서 life is but a dream 아 인생은 그저 꿈일 뿐이야 약간 이렇게 only라는 뜻으로 쓰인 이 but이거든요 그래서 노를 저어서 노를 젠틀리하게 저어가 그냥 즐겁게 저어봐 인생은 그저 꿈일 뿐이야 이런 뜻을 가지고 있는 노래입니다 이 가사를 보면 그냥 아주 단순하게 어떤 상황이 좀 상상이 되시기도 하시죠 그런데 사실은 이 가사는 굉장히 철학적인 의미를 담고 있어요 인생의 모진 풍파를 만나도 그저 묵묵히 젠틀리 또 메롤리하게 그냥 쭉 내 길을 가라는 이런 철학적인 뜻을 가지고 있는 좀 깊이 있는 가사로 해석이 되기도 한답니다 그래서 부모님들께서 우리 아이들을 키우실 때도 조금 더 자조적이고 유연한 자세로 우리 아이들과 즐거운 시간 가지면서 그냥 무럭무럭 잘 자라나는 우리 아이들 잘 바라보면서 즐겁게 지내시면 좋을 것 같아요 자 이 노래 아주 예쁜 편곡의 음악과 함께 불러보도록 하겠습니다 노래 뒷부분에 가면 약간 돌림 노래처럼 나오는데 무시하시고 우리 쭉 한번 불러보겠습니다 우리 아이와 노를 젖는 것처럼 팔을 이렇게 돌리면서 자 우리 가족들이 동그랗게 손을 다 잡고 빙글빙글 돌면서 함께 불러보셔도 좋답니다 우리 아이와 노를 젖는 것처럼 감사합니다.